హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఫార్మ్స్. నా పేరు కిరణ్. నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అలా గంట సింబల్ యాక్టివేషన్ చేసుకోండి. మన ఫామ్లో మన మేకలు ఈ మధ్య ఈ గోడలకు రాయడం కానీ ఆ షెడ్డుకు రుద్దడం కానీ చేస్తుండేవి అన్నమాట. సో నేను ఒకసారి చెక్ చేస్తే వాటి బాడీ మీద పెయిన్ల టైప్ ఉన్నాయన్నమాట. అయితే నేను ఇంతకుముందు ఏం చేసేవాడినంటే 3 months 4 monthsకి ఒకసారి మామూలు వాటర్తో సర్ఫ్తో స్నానం చేయించేవాడిని అనమాట. సో తెలియక కొందరు అన్నారు అట్లా వేయించొద్దని. సో అప్పటి నుంచి మానేసిన. ఇక ఫస్ట్ టైం మనం బూటాక్స్ ఒకసారి ట్రై చేద్దాం అన్నట్టు ట్రై చేస్తున్నా. అయితే ఎట్లా స్నానం చేయించాలని పెద్ద సమస్య. ఎందుకంటే మామూలు బకెట్ వాటర్ తోటి చేయాలంటే బాగా వాటర్ కావాలా. అయితే ఆ మందు కూడా సరిపోదు, ఎందుకంటే వాటర్ వేస్టేజ్ ఎక్కువ అవుతుంది కింద. మరి అంత కుండీలు ఏం లేవు, వాటిలో ముంచి దిద్దామంటే ఏం లేవు అవైలబుల్. సో ప్లీజ్ సేవ్ ఫార్మర్స్ అనే యూట్యూబ్ ఛానల్లో రీసెంట్గా ఒక వీడియో పెట్టిండు అన్న. ఆ పంపు స్ప్రే తోటి అన్ని యానిమల్స్ని అన్ని స్నానం చేయించిండు అన్నమాట. ఇది ఐడియా బాగున్నాయని మనం కూడా ట్రై చేద్దామని అనుకున్నప్పుడు ఒక డౌట్ వచ్చింది. ఇంతకుముందు నేను ఆ పంపు తోటి ఈ డెటాల్ కానీ బ్లీచింగ్ పౌడర్ కానీ వర్షాకాలంలో స్ప్రే చేస్తాను ఫామ్ మొత్తం. ఆ పంపు బ్యాటరీ సౌండ్కి అవన్నీ భయపడేటి, మొత్తం ఉరికేటి. సో ఇవి చేయనిస్తాయలేవని డౌట్ వచ్చింది. అయితే ఏం చేసిన అంటే మా బ్రదర్ హెల్ప్ తీసుకొని వాటిని ఒక్కొక్క దాన్ని కట్టేసుకుంటా స్ప్రే చేసిన అన్నమాట. స్టార్టింగ్లో కొద్దిగా భయపడ్డాయి, తర్వాత సెట్ అయిపోయిన వాటర్ మీద పడిపోయేసరికి అట్లా. అయితే ఫస్ట్ ఏం చేసిన, నేను అన్నిటినీ మామూలు వాటర్ తోటి మొత్తం బాడీ మొత్తం అంటే తడిపేసిన అన్నమాట. తడిపేసిన తర్వాత మళ్ళీ 10 liters వాటర్ తీసుకున్న పంపులో 10 liters వాటర్ తీసుకొని 30 ml ఈ బుటాక్స్ కలిపేసి ప్రతిదానికి స్ప్రే చేసిన అన్నమాట. హెడ్ మీద మాత్రం కొట్టలే, ఎందుకంటే ఎందుకు రిస్క్ అన్నట్టు మనకేం ఐడియా లేదు కాబట్టి రిస్క్ ఎందుకని హెడ్ మీద కొట్టక మిగతా మొత్తం బాడీ నానేటట్టు చేసిన. మళ్ళీ ఇంకో డౌట్ ఏముండే అంటే, ఒకవేళ స్నానం చేయించినాక ఒకవేళ బాడీని గిత్త నాకుంటే ఏమైనా ప్రాబ్లం అవుతుందని చిన్న డౌట్ ఉండే. సో యూట్యూబ్లో అక్కడ ఇక్కడ రీసెర్చ్ చేస్తే ఏమని తెలియదంటే, ముందే మనం వాటికి స్నానం చేసే ముందే వాటర్ తాపడం కానీ ఫుడ్ పెట్టడం కానీ మొత్తం చేసేయాలన్నమాట. సో అవన్నీ చేసేసిన. మళ్ళీ ఇంకో విషయం ఏంటంటే, ఈ బుటాక్స్ కొద్దిగా స్మెల్ వస్తుంది కాబట్టి నాకు తెలిసి అవి నాకాయి బాడీని అట్లా మొత్తం బాడీ మొత్తం నానేటట్టు స్ప్రే చేసిన. యాక్చువల్గా 5 liters వాటరే అరిపోయింది నాకు ఫస్ట్. ఎందుకంటే నేను ఫస్ట్ మామూలు వాటర్తో బాడీ మొత్తం నానేటట్టు చేసుకున్నా కాబట్టి తర్వాత నాకు 5 liters ఈ బుటాక్స్ సరిపోయింది. మిగతా 5 litersని ఫామ్ మొత్తం స్ప్రే చేసుకున్నా అన్నమాట. 1 week ఒకసారి లేకుంటే 2 weeks ఒకసారి నేను ఫామ్ క్లీన్ చేస్తాను అనమాట. ఎందుకంటే యానిమల్స్ ఎక్కడ లేవు మన దగ్గర, 12 ఉన్నాయి. సో ఫామ్ అంతా డర్టీ ఏమి ఉండదు. అట్లా 2 weeks ఒకసారి క్లీన్ చేసుకుంటా. అలాగే ఈరోజు మొత్తం క్లీన్ చేసుకున్న తర్వాత ఈ మధ్యాహ్నం టైంలో వీడికి స్నానం చేసిన తర్వాత మిగిలింది మొత్తం ఫామ్ మొత్తం స్ప్రే చేసిన అన్నమాట. సో ఇంకా మిగిలింది ఇంకా ఎంత 50 ml కదా, ఇంకా 20 ml ఏమో ఉన్నది. సో నెక్స్ట్ టైం 20 ml ఇంకోసారి స్నానం చేయించిందంటే మొత్తం క్లియర్ అయిపోతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.